వెల్కమ్ టు మై ఛానల్ పల్లవి డిజిటల్ ఆర్ట్స్. చిలుక నేర్పిన పాఠం అనే గ్రామంలో రాము అనే 10 సంవత్సరాల కుర్రాడు తల్లిదండ్రులతో కలిసి నివసించేవాడు. రాము చాలా చురుకైనవాడు. అతనికి జంతువులంటే ప్రత్యేకమైన మక్కువ. పక్షులు, పెంపుడు జంతువులు చూసినప్పుడల్లా వాటిని స్నేహితుల్లా భావించేవాడు. ఒకరోజు రాము పక్క గ్రామానికి తండ్రితో కలిసి వెళ్లాడు. అక్కడ బజారులో పచ్చ రంగు చిలుక ఒక చిన్న పింజరాలో కనిపించింది. ఆ చిలుక చాలా ప్రత్యేకంగా, నిజం చెప్పు, తప్పు చేస్తే ఒప్పుకో, ధన్యవాదాలు వంటి మాటలు మాట్లాడుతోంది. రాము ఆశ్చర్యంతో తండ్రిని అడిగాడు, నాన్నా, ఈ చిలుక ఎంత బాగుంది, దీన్ని మన ఇంటికి తీసుకెళ్దాం. తండ్రి నవ్వుతూ, నీవు బాధ్యతగా చూసుకుంటే తినిపిస్తే తీసుకెళ్లవచ్చు అని ఆశీర్వదించాడు. ఆ రోజు నుంచి ఆ చిలుక రాముకి మంచి మిత్రురాలయ్యింది. రాము ఆమెకు బున్ని అనే పేరు పెట్టాడు. బున్ని రోజూ రాముతో సరదాగా మాట్లాడేది. ఇంట్లో ఏదైనా జరుగుతున్నా బున్ని తన మాటలు చెబుతూనే ఉండేది. ఒకరోజు రాము ఇంట్లో తల్లి బీరువాలో పెట్టిన డబ్బు కనిపెట్టాడు. తొందరగా చూసి ఎవ్వరికీ తెలియకుండా 16 రూపాయలు తీసుకున్నాడు. ఆ డబ్బుతో మిఠాయిలు కొనుగొని స్నేహితులతో తిన్నాడు. రాత్రి అయ్యాక తల్లి బీరువా చూసి ఆశ్చర్యపోయింది. ఖచ్చితంగా ఇక్కడ 20 రూపాయలు ఉన్నాయి. ఇప్పుడు 4 మాత్రమే ఉన్నాయి. ఎవరో తీసుకుని ఉండాలి అని ఆలోచించింది. ఆమె రాముని పిలిచి ప్రశ్నించింది, రాము, నువ్వేం తీసుకున్నావా ఆ డబ్బు? రాము మొదట భయంతో ఉన్నాడు. నిజం చెప్పాలని మనస్సు చెప్పినా తల్లి కోప్పడుతుందని అనుకుని అబద్ధం చెప్పాడు. అమ్మా, నేను తీసుకోలేదు. ఆ సమయంలో బున్ని పక్కనుండి ఒక్కసారిగా స్పష్టంగా మాట్లాడింది, తప్పు చేస్తే ఒప్పుకో, నిజం చెప్పు. రాము ఒక్కసారిగా ఊపిరి పీల్చాడు. బున్ని మాటలు అతని హృదయాన్ని తాకాయి. తల్లి ముఖాన్ని చూసి తాను చేసిన తప్పును గుర్తుపెట్టుకుని తలవంచి నెమ్మదిగా అన్నాడు, అమ్మా, మన్నించండి. డబ్బు నేను తీసుకున్నాను. మిఠాయిలు కొనుక్కున్నాను. అబద్ధం చెప్పడం చాలా తప్పుడు పని. ఇక మళ్ళీ అలా చేయను. తల్లి ముద్దుగా అతన్ని తలపైన నిమిరి ఇలా అంది, రాము, తప్పు చేశావు. కానీ నిజం చెప్పినందుకు నేను గర్వపడుతున్నాను. మనం ఎప్పుడూ నిజాయితీగా ఉండాలి. అప్పుడు మన మనసు ప్రశాంతంగా ఉంటుంది. బున్ని వెంటనే ఆనందంగా మరోసారి పలికింది, ధన్యవాదాలు. రాము సంతోషంగా నవ్వాడు. ఆ రోజు నుండి అతనికి బున్ని ఒక్క చిలుక కాదు, జీవిత పాఠం చెప్పే గురువు అయింది. నీతి: తప్పు చెయ్యడం మనిషికి సహజం. కానీ తప్పును ఒప్పుకుని నిజం చెప్పగలిగితే అది నిజమైన ధైర్యం. నిజాయితీ మనిషిని గొప్పవాడిగా మారుస్తుంది. Thank you so much for watching. Please like, share and subscribe.